Hello，大家好啦！咁今日咧我就想 sell 翻啲 Gucci 嘅，係啊。咁首先按咗買家須知先啦。咁就喺度，咁就唔可以起單啦，起單就要合理解釋啦，唔係會列入埋單嘅。咁如果你有合理解釋嘅話，就唔會列入埋單嘅。咁只係面交啦，盡量唔好郵寄嘅。係啦，唔包郵啦，態度好就包郵嘅。咁就郵寄數字咧就會再喺 WhatsApp 度講翻啦。咁面交咧就要睇情況嘅，係啊，或者可能 WhatsApp 咗傾翻啦。咁就你唔包郵態度好就包郵啦。你態度咧我都係你心唔負責，功課只係好7天啦。咁就其實可以好多過7天嘅，但係即係除非有特別原因啊嗰啲啦，咁就同埋起單咧，你就要有特別原因先可以起單嘅。咁就呢個我嘅 WhatsApp number 嘅，咁其他自己睇啦。咁就首先咧就 sell 翻第一隻 Gucci 先嘅，咁咧就第一隻 Gucci 就呢隻，咁就 sell Gucci 我唔係好肯定，係咪 logo 先會變色？咁跟住有呢個嘅另外一隻咁就呢個係 OP 啦 ，safe 出嘅 ，logo 先會變色，好舒服，呢個7塊8蚊。跟住有一塊套衫 ，logo 先會變色，呢個7塊7蚊。有另外一塊套衫。都係7塊7蚊。咁跟住有個動物條啦。頭先嗰個套咧有兩隻都係攞塊手你眨着大大的眼睛，哦，那麼可愛，說話的手往哪兒擺？每天上課下課都會有你的陪伴，每秒內容我都很喜歡。解不開的幾何圖案，霓虹的臉到底有多少個答案？我只想給你寵愛，這算不算愛？我還搞不明白。快樂的時常跟你分享，難過想給你肩膀，第一次為一個人緊張。我好想對你寵愛，才短短幾個禮拜，是情懷因為你不在，有一道光暖暖的灑下來，忍不住的小期待。就好係以前做嘅，係比較
爱，不懂什麼是愛，卻被你甜甜的笑給打敗。微笑着大大的眼睛，哦那麼可愛，好想把你裝進口袋。其實我有一個好的想法，準備打算6到10年以後再跟你說，給你買最大的房子，最酷的汽車，走遍世界每個角落。我只想給你寵愛，這算不算不算愛？我還搞不明白。快樂的事想跟你分享，難過想給你肩膀，第一次為一個人緊張。我好想對你寵愛，而短短幾個禮拜，真心話因為你不在，有一道光暖暖的灑下來，忍不住的小期待，因為愛就這樣看着你，臉紅紅的呼吸，在我們的心裡，你就是我的迪士尼。1, 2, 3, go， 這不只是我的手，你不要走，那你等候，等我能牽你的手。究竟是不是愛？到底是不是愛？我是個木頭蠻頭，痛痛腦袋不夠。我想這就是愛，明明這就是愛，我聽你看你想你要，應該是沒夠。我只想給你寵愛，這算不算不算愛？我還搞不明白。快樂的事想跟你分享，難過想給你肩膀，第一次為一個人緊張。我好想對你寵愛，才短短幾個禮拜，真心話因為你不在，有一道光暖暖的灑下來，忍不住的小期待，因為愛寵愛，算不算不算愛？我還搞不明白。咁就今集係咁啦，咁希望大家要我啲 Gucci 啦，咁下次再見，拜拜。